감사합니다. 이번 정류소는 수피아 연고입니다. 다음 정류소는 석산고입니다. This stop is Sophia Girls High School. 이번 정류소는 석산고입니다. 다음 정류소는 서광중입니다. This stop is Seoksan High School. 이번 정류소는 서광중입니다. 다음 정류소는 대동우체국입니다. This stop is Seokgang Middle School. 이번 정류소는 대동우체국입니다. 다음 정류소는 남부천입니다. This stop is Daegun Post Office North. 보기 싫고 아픈 다리, 하지 정맥류, 정확한 진단, 맞춤형 치료. 광주 미래의원, 양림 휴먼시아 2차 정류장, 광주 미래의원, 681에 6000번.
This stop is Nangu Office. 제20회 광주 추억의 충장 축제 제2회 광주 버스킹 월드컵 10월 3일부터 9일까지 여러분과 함께합니다. 이번 정류소는 중월중입구입니다. 다음 정류소는 공산대와 아파트입니다. This is Chua Middle School entrance. 편안한 어깨, 부드러운 팔꿈치, 가제트 병원입니다. 어깨, 팔꿈치 중성 진료, 가제트 병원. 가제트 병원은 남구민의 아동병원 옆에 있습니다. 710-9111